హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి ఎలియిస్ట్ మౌంట్ టాబ్లెట్ గురించి తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ఈ ఎలియిస్ట్ మౌంట్ టాబ్లెట్ అనేది దగ్గు మరియు జలుబు మరియు అలర్జీ ఇన్ఫెక్షన్ను తగ్గించడంలో ఏ విధంగా ఉపయోగపడుతుంది మరియు దీని డోసేజ్, కాంపోజిషన్ మరియు సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకుందాం. దీంతో పాటుగా డాక్టర్స్ ఎటువంటి యాంటీబయోటిక్స్ ప్రిస్క్రైబ్ చేస్తారో తెలుసుకుందాం. ఫ్రెండ్స్, ఈ ఎలియిస్ట్ మౌంట్ టాబ్లెట్ను ఆల్కెమ్ లాబొరేటరీస్ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. దీని 10 టాబ్లెట్స్ కాస్ట్ వచ్చేసి 160 రూపీస్ వరకు ఉంటుంది. ఇది ఒక జనరిక్ ప్రోడక్ట్. ముందుగా దీని యొక్క యూజెస్ అంటే ఉపయోగాలు తెలుసుకుందాం. ఫ్రెండ్స్, ఇప్పుడున్న ఈ కరోనా పాండమిక్ సిచ్యువేషన్లో ఈ ఎలియిస్ట్ మౌంట్ టాబ్లెట్ను కరోనా పాజిటివ్ వచ్చిన వ్యక్తులకు ఎక్కువగా ఉపయోగిస్తున్నారు. నెక్స్ట్, దీని కామన్ యూజెస్ వచ్చేసి ఎలియిస్ట్ మౌంట్ అనేది అలర్జీస్ వల్ల వచ్చే జలుబు, దగ్గు మరియు రన్నీ నోస్ అంటే ముక్కు నుంచి నీరు కారడం, వాటర్ ఐస్ అంటే కళ్ళ నుంచి నీరు కారడం మరియు స్టఫీ నోస్ మరియు స్నీజింగ్, ఇచ్చింగ్, స్వెల్లింగ్ మరియు కాంజెషన్ అంటే ముక్కు దిబ్బడను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. మరియు కొందరిలో ఇన్ఫ్లమేషన్ వలన శ్వాసనాళాలు మూసుకుపోవడం జరుగుతాయి. ఈ ఎలియిస్ట్ మౌంట్ అనేది ఈ ఇన్ఫ్లమేషన్ తగ్గించి శ్వాసనాళాలు తెరుచుకొని శ్వాసక్రియ సక్రమంగా జరిగేలాగా చూస్తుంది. మరియు నైట్ టైంలో వచ్చే దగ్గును మరియు ఇచ్చింగ్ వల్ల వచ్చే కఫ్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఓకే ఫ్రెండ్స్, ఒకవేళ బ్యాక్టీరియల్ మరియు వైరల్ ఇన్ఫెక్షన్స్ వలన ఈ జలుబు, దగ్గు వచ్చినట్లయితే ఈ ఒక్క టాబ్లెట్ వేసుకోవడం వల్ల అంతగా తగ్గకపోవచ్చు. ఇటువంటి పరిస్థితుల్లో డాక్టర్స్ ఎలియిస్ట్ మౌంట్తో పాటుగా అజిత్రోమైసిన్ను ఎక్కువగా ప్రిఫర్ చేస్తుంటారు. అందువలన ఈ ఇన్ఫెక్షన్స్ మరియు అలర్జీస్ ఎక్కువగా ఉన్నట్లయితే ఈ ఎలియిస్ట్ మౌంట్తో పాటుగా అజిత్రోమైసిన్ను ఉపయోగించవచ్చు, కానీ డాక్టర్ సలహాతో తీసుకోగలరు. ఈ అజిత్రోమైసిన్ అనేది వైరల్ ఇన్ఫెక్షన్స్ని మరియు బ్యాక్టీరియల్ ఇన్ఫెక్షన్ని తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఈ అజిత్రోమైసిన్ అనేది 250 mg మరియు 500 mgలలో లభిస్తుంది. ఇప్పుడు వీటిని ఎలా యూజ్ చేయాలి అంటే వీటి డోసేజ్ తెలుసుకుందాం. ఈ అజిత్రోమైసిన్ని 250 mg అయితే 2 టైమ్స్ అంటే మార్నింగ్ మరియు ఈవినింగ్ టైం, 500 mg అయినట్లయితే డైలీ 1 టైం అంటే ఆఫ్టర్నూన్ కానీ ఉదయం కానీ ఫుడ్ తీసుకున్న తర్వాత తీసుకోగలరు. ఈ ఎలియిస్ట్ మౌంట్ టాబ్లెట్ను నైట్ పడుకునే ముందు డైలీ ఫుడ్ తీసుకున్న తర్వాత ఒకటి తీసుకోవచ్చు. ఇలా ఒక 5 days వాడినట్లయితే ఈ ఇన్ఫెక్షన్స్ మరియు అలర్జీస్ తగ్గిపోతాయి. ముఖ్య గమనిక ఏంటంటే ఈ టాబ్లెట్స్ అనేది ఓన్లీ ఫర్ అడల్ట్స్ అంటే 18 years దాటిన వారు మాత్రమే డాక్టర్ సలహాతో యూజ్ చేయగలరు. ఓకే ఫ్రెండ్స్, ఇందులో ఉండే కాంపోజిషన్ అంటే ఇందులో ఉండే మెడిసిన్ గురించి తెలుసుకుందాం. ఈ ఎలియిస్ట్ మౌంట్లో లివోసిట్రజిన్ అనేది 5 mg మరియు మోంటెలికాస్ట్ అనేది 10 mg ఉంటుంది. ఇందులో ఉండే లివోసిట్రజిన్ అనేది యాంటీ హిస్టమైన్గా పనిచేసి శరీర కణాల్లోని హిస్టమైన్ను తొలగించి రిలాక్సేషన్ ఇస్తుంది. ఈ మోంటెలికాస్ట్ అనేది LTRAగా పనిచేసి శ్వాసనాళాల్లోని కెమికల్ రియాక్షన్ని కంట్రోల్ చేసి శ్వాసక్రియ సక్రమంగా జరిగేలాగా చూస్తుంది. ఈ టాబ్లెట్ యొక్క ప్రికాషన్స్ వచ్చేసి ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిల్డ్రన్స్ అంటే చిన్నపిల్లలు డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. మరియు హెవీ వెహికల్స్ డ్రైవ్ చేసే సమయంలో మరియు ఆల్కహాల్ తీసుకున్న సమయంలో ఈ టాబ్లెట్ తీసుకోకపోవడం మంచిది. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఈ టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. సాధారణంగా ఈ టాబ్లెట్తో సైడ్ ఎఫెక్ట్స్ ఎక్కువగా రాకపోవచ్చు, కానీ కొన్ని సందర్భాల్లో సరైన డోసేజ్ తీసుకోకపోవడం, టైం టు టైం తీసుకోకపోవడం వల్ల కొన్ని సైడ్ ఎఫెక్ట్స్ కనిపించవచ్చు. అవి ఏ విధంగా ఉంటాయంటే హెడేక్ అంటే తలనొప్పి, స్టమక్ పెయిన్ అంటే కడుపు నొప్పి, డ్రై మౌత్ అంటే నోరు ఎండిపోవడం, స్లీప్నెస్ అంటే నిద్ర రాకపోవడం, డ్రౌజీనెస్ అంటే అలసటగా ఉండడం, ఇటువంటి లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ టాబ్లెట్ వాడడం మానివేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.